އަޅުގަނޑު ދަންނަވާނީ މިދިޔަ މި ދިގު އަޅުމެން ބަލަމާ ހިނގާ ދިގު 50 އަހަރު ނޫނީ ދިގު 100 އަހަރު ބެލިކަމުގަ ވީނަމަވެސް އަޅުމެންނަކަށް މިހާވަރުގެ ތަރައްގީއެއް ލިބިފަކައެއް ނުވޭ. ހަގީގަތުގަ މީ ކެންދޫ ރައްޔިތުން ހަމައެކަނި ޝުކުރު އަދާކޮށްލާފަ ތިބޭވަރުގެ ކަމެއް ނޫން. މީ ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުމެން ހަމަ ﷲއަށް ޙަމްދުކޮށް، ޝުކުރު ކޮށްފަ އެއާ އެއްކޮށް މި ވެރިކަން ހަގީގަތުގަ މި ވެރިކަމެއްގެ ސިފައިގަ އައިސްގެން އަޅުމެންނަށް މިކަން ކޮށްދީފަ މިވަނީ އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވެރިކަމުގަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކެންދޫ ރައްޔިތުން މިއަދު މި ތިބީ ހަމަ ވަރަށް ސާފުކޮށް ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙާ އެކުގަ، އެމަނިކުފާނު ދެވަނަ ދައުރެއް ނަންގަވާ ދެއްވަން ކެންދޫ ރައްޔިތުން މި ތިބީ ތައްޔާރަށް. ކެންދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް ޢަބްދުއްރަޙްމާނުގެ އެ ވާހަކަތަކާ ގުޅިގެން، މި ރަށުގެ ތަރައްގީއަށް ކުރެވުނީ ކޮން ކަންތައްތަކެއްތޯ ބެލުމުގެ ޝައުގު އިތުރަށް ބޮޑުވި. 1400އެއްހާ މީހުންގެ އާބާދީއެއް އޮންނަ ކެންދޫގެ އުމްރާނީ ތަރައްގީ ފެށުނީ ފެނާ ނަރުދަމާޔާ ހިސާބުން. އެ މަސައްކަތް މިހާރު ވަނީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. ލަސްތަކެއް ނުވެ ހިދުމަތް ލިބޭނެ. ރަށުގެ މުހިއްމު މުއައްސަސާތައް ހުންނަ ކައުންސިލްގެ ނަމޫނާ މަގުން ކުރިއަށްދާއިރު، މާ ބޮޑަށް ފާހަގަވީ ތިންބުރީގެ އިމާރާތެއް. މަސައްކަތް އޭރުވެސް ދަނީ ކުރަމުން. އެއީ ކެންދޫ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް. އިމާރާތް ނިމިގެންދަނީ އިތުރު ކްލާސްރޫމްތަކާވެސް އެކު. ކުރިއަށް އޮތް ދިރާސީ އަހަރު އެ އިމާރާތުގަ ކިޔަވައިދޭނެ. އެ އިމާރާތް ބޭނުން ކުރެވޭ ވަރަށް ނިމޭނެ. ސްކޫލް މަލްޓިޕާޕަސް ހޯލްގެ ހަމަ ކުރިމަތިން ވެސް އިމާރާތެއް މުޅިން ނިމެނީ. އެއީ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް. މިހާރު ހުރި އިމާރާތާ ދާދި އެއްވަރުގެ އިމާރާތެއް. އާ އެމްބިއުލެންސާއެކު އާ އިމާރާތް ވެސް ބޭނުންކުރެވޭ ހާލަތަށް އަންނަނީ. ރަށުގެ ވަށައިގެން ހިނގާއިރު އެންމެ ބޮޑަށް ފާހަގަކުރެވޭނީ ބޮޑު ހިލައިން ލާފައިވާ ތޮށި. އެއީ ރަށުގެ ހިމާޔަތް. ރަށް ގިރުމުގެ މައްސަލަ ހައްލުކުރުމަށް މި ސަރުކާރުން ދިން ފަރުވާ. ރަށް ވަށާ ހިލާގެ ތޮއްޓެއް ލާގެން ގޮނޑުދޮށް ވަނީ ހިމާޔަތްކޮށްފަ. މި މަޝްރޫޢުގެ ތެރެއިން ހެދި ފަތާ ފެންގަނޑު ތަރައްގީ ކުރުން އޮތީ ކައުންސިލުން އިސްކަންދޭ މަސައްކަތްތަކުގެ ތެރޭގަ. ރަށުގެ ބަނދަރު ސަރަހައްދުން ދެ އިމާރާތެއްގެ މަސައްކަތް ހިނގަމުންދާތީ ފެނޭ. އެއް އިމާރާތަކީ އާ އިންޖީނުގެ، އަނެއް އިމާރާތަކީ ފެނަކައިގެ އިދާރީ އޮފީސް. ފުރިފައި ރަށުން މީހުން ދިރިއުޅޭ ސަރަހައްދާ އެންމެ ދުރުގަ އާ އިންޖީނުގެ އިމާރާތް ކުރަނީ. އެއާއެކު ކަރަންޓުގެ ޔަގީންކަން ކަށަވަރު ކުރުމަށް މުޅި ކޭބަލް ނެޓްވޯކް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ވެސް ދަނީ ކުރަމުން. ކެންދޫގަ މިހާރު ހުރީ އާބާދީއާ އެއްގޮތަކަށް ވެސް އެކަށީގެން ނުވާ އިންޖީނުގެ. ފެނަކަ އޮފީހާ ޖެހިގެން އޮތީ ކުޑަކުދިންގެ ޕާކު. އެއީ ޔޫތު މިނިސްޓްރީން ކުޅިވަރު ކުޅޭ ސާމާނު ދިނުމުން ކައުންސިލުން ތަރައްގީ ކުރި ޕާކެއް. ކުޅިވަރުގެ ދާއިރާއިން ވެސް ޒުވާނުންނަށް ވަނީ ބޮޑު ހިތްހަމަޖެހުމެއް ގެނެސްދީފަ. ޓާފް އަޅައިގެން ބޮޑު ފުޓްބޯޅަ ދަނޑެއްގެ މަސައްކަތް ނިންމާ ބޭނުންކުރަން ވަނީ ފަށާފަ. އެ ދަނޑުގަ ބޭއްވި ފުރަތަމަ މުބާރާތަކީ ކައުންސިލުން ބޭއްވި ކެންދޫ ފުޓްބޯޅަ ޗެލެންޖް. އެއާއެކު ވޮލީ ކޯޓު ތަރައްގީކުރުމުގެ މަސައްކަތް ވެސް ދަނީ ކުރަމުން. މިހާތަނަށް ވަރަށް ބޮޑަށް އަޅާ ނުލާ ދޫކޮށްލާފަ އޮތް ކެންދޫ މަގާމްފުޅު މަރާމާތުކޮށް، އާބާތުރަ ފިލުވާ އިހު ހުރިގޮތަށް ބަދަލުކުރުމުގެ މަސައްކަތް ފިޔަވަހިތަކަކަށް ބަހާލައިގެން ދަނީ ކުރަމުން. އެތަން ނިމިގެންދާނީ ފަތުރުވެރިންނަށް ހުޅުވާލެވޭ ރަށަށް އާމްދަނީ ވެސް ވަންނާނެ ތަނެއްގެ ގޮތުގަ. ކުނި މެނޭޖްކުރުމަށް އެކަށީގެންވާ ރަނގަޅު ހައްލެއް ހޯދުމަށް ކުރާ މަސައްކަތުގެ ދަށުން ސަރުކާރުގެ ހާއްސަ ސަޕޯޓެއް ލިބިގެން ކުނި މެނޭޖްކުރާ ސެންޓަރު އެޅުމަށް ފަންޑެއް ލިބިފައިވާކަން ވެސް ކައުންސިލުން ފާހަގަކުރެއްވި. ކެންދޫ ކައުންސިލްގެ ރައީސް ވިދާޅުވީ، އެ ރަށުގެ ހުރިހާ މަޝްރޫޢުތަކެއް ވެސް ކުރިއަށް އޮތް ތިން ހަތަރު މަހެއްގެ ތެރޭގަ ނިންމާލެވޭނެ ކަމަށް.